มื้อนี้สิพามาเบิ่งต้นมะเขือ หรือว่าต้นมะเขือเทศพี่น้อง 2 เดือนครึ่งได้นี่ได้ ย่าเพิ่นปลูกเอง เพิ่นปลูก เพิ่นเพาะพันธุ์เอง นี่ เพิ่นก็เอาเม็ดมะเขือเทศที่แบบว่าใหญ่ๆ หั่นล่ะ มะเขือเทศที่แบบว่าปลูกเองแล้วมันหน่วยได้ใหญ่ๆ เพิ่นก็เก็บเม็ดไว้ เห็นบ่ 2 เดือนกว่าพี่น้อง 2 เดือนครึ่ง ไปซื้อเขาก็หลายบาทได้นี่แหละ ไปซื้อเขานี่ได้ เพราะฉะนั้นแล้วเพิ่นก็เลยปลูกเอง นี่ มื้ออื่นก็จะเอาลงดิน มื้ออื่นก็ได้นะ เวลาปลูกก็จะมาให้เบิ่งเด้อพี่น้อง เวลาปลูกเขาสิถ่ายคลิปลงให้เบิ่ง เวลาปลูกนะ แต่ว่าสิได้ถ่ายบ่เนาะ นี่ ต้นใหญ่ขนาดใด 2 เดือนครึ่ง เห็นบ่ มื้ออื่นก็สิคาดสิไถ มื้ออื่นก็ได้ก็ แต่ว่าสะออนย่าเพิ่นปลูกได้ปลูกดี คือว่านะ เพิ่นเกษียณแล้ว เพิ่นก็เลยปลูกได้ ซื้อเขาก็หลายบาทได้นี่ ต้นหนึ่งก็แพงอยู่ได้ ซื้อเขาก็ได้